চাচা, ওই আপনে এই যে গাড়ি ঠেলাইয়া যাইরা, কষ্ট লাগে আসলে দেখতে। কষ্ট লাগে। কিতার লাগি চাচা, ওই যে এই কষ্ট কররা, রাস্তার তো অবস্থা বহুত বেহাল দশা। একেবারে খারাপ। রাস্তার অবস্থা খারাপ। যে এখন আপনে কউক্কা চাই, আপনে তো রাস্তার লাগি কুনতা চাইরা নি? চাইরা, রাস্তার লাগি তো আপনারা কি করতে, ওই তো রাস্তা। রাস্তা ওই তো। রাস্তা ওই তো। চাচা, আপনে ওই এলাকাত নি আপনার বাড়ি? আমার বাড়ি তো বাড়ি এলাকা। আসলে ওই যে ঠেলা ঠেলাইয়া যাইরা খুব কষ্ট লাগে। একজনে তো, এক ভাইয়ে তো তাইন চালাইয়া লইয়া যাইরা। আর আপনে ঠেলাইরা। বুঝছি। আপনে ভাই কিতা লাগইন তান? আমার আব্বা। আপনার আব্বা। তো আব্বা ঠেলাইরা আর আপনে চালাইয়া যাইরা। আমরা বহুত দুর্ভোগর মাঝে আছি রে, আমরা রাস্তার লাগি বড় কষ্ট করতাম, বুঝছো নি? খরচপাতি লইয়া আওয়া যায় না, বড় সমস্যার মাঝে আমরা। আচ্ছা, বুঝছি। আসলে দেখউক্কা, ও তান আব্বায় কিন্তু ঠেলাইরা আর তাইন চালাইয়া লইয়া আইরা। খুব আসলে দেখতে খারাপ লাগের, কষ্ট লাগের। তো আপনে কুনতা কওয়ার আছে নি, আমরার মাননীয় প্রধানমন্ত্রীর কুনতা কইতা নি? আবেদন নাকি আমরা যে রাস্তাটা হইতো, রাস্তাটা এই রাস্তা কতদিন আগে, এই রাস্তা যে মাননীয় প্রধানমন্ত্রী আমরা শুনছি ভিডিও কনফারেন্সের মাধ্যমে তাইন একটা উদ্বোধন করছলা। তো এখন এ পর্যন্ত 3 বছর আগে তো ইয়ে করে, আটলা ফালাই, কংক্রিট ফালাইছিল, কংক্রিট ফালাই তো এটা ইয়ে হয়ে গেল, মানে নষ্ট হয়ে গেল রাস্তা। ওখানে আরো মাটি দেওয়া হয়েছে, বুঝছেন? তখন তারা আমাদের কমপ্লিট করার লাগি খুব ইয়ে করছি আমরা। আচ্ছা, আচ্ছা, যাউক্কা, আচ্ছা, ওকে। দোয়া করেন যেন আল্লাহ।